안녕하세요. 배그... 좀 뭐... 솔코드만한... 잠깐만... 솔코드만 하는거지 난... 솔코드가 재미있어. 일단 내가... 요기... 요기가 또 여기... 후니저라... 요기... 고기... 요기... 사망맥을 해봤는데 너무 넓어 너무 넓어 파쿠르 생긴건 참 좋더라 이제 버스 타고 여기로 와 여기로 라코브레리아 멋있긴거 지든 내가 에랑겔만 있을때도 존버를 하다보니까 여기서도 존버를 하게 돼 대체 왜 꼬꾸라질까 차량 폐치되고서는 꼬꾸라지는게 더 심해진 것 같아 일단 여기도 뽑지 스쿱스 모코 프레이스가 있었네요 지금 미래에 있는 이제 근데 내가 백터를 쓸까 말까 생각을 했는데 백킥이 안 뜨대 진짜 4호탄 엄청나게 모았는데 안 떠 엄청나 엄청 달렸지 안 떠 더 이랬 먹고 오탄 챙기고 이렇게 백킥이 안 뜨면 그냥 소총으로 쓰려고 있으니까 안 떠 안 떠 깨 심심 쌀 깨끗어운 또치와 함께 하세요. 내가 여기서 생각을 했어. 싸이가를 쓸까? 고민했어. 고민. 아직도 열쇠 발이야. 도트도 없어. 도트도 없어. 애 딸피는 못 참어. 원을 좋아. 자기장 원 좋아서 계속 여기서 파밍했지. 레스톱 하나 먹고. 잠깐만 내가 뭐 먹었지? 어 여기서 팔빛을 먹고. 여기서 M16으로 바꿔. 응 맞다 내가 대킥도 먹어놨었다. AR 대킥도 먹어놨었고. 진짜 안전해 아무도 없어. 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 파페줄 먹고. 이제 여기서 M4로 바꾸고. M4 파츠는 다 있었으니까. 쫓기 이제야 먹고. 쭉 가는거지. 이거 내 탬창 못 보나? 아직까지 0킬이야 사람이 안오니까 계속 퍼밍이야 하나 들어왔고 뼈지는 소리 났어 들어온 건가 이게? 기억이 안 나네 소음기 먹고 아 이거 숨지수 옮겼다 참 오래돼가지고 기억이 안 나네 깨지는 소리 나가지고 엄청 조용히 다 냈는데 근데 정작 왜 났는지 모르겠어 여기서 보니까 없었어 사람이 계속 퍼밍이야 계속 퍼밍 맨날 퍼밍 이게 소리가 왜 난거지? 축하 일단 주변에 사람 없는데 웃기다는 건가? 삼륨 먹고 이거 템장 어떻게 보냐 29분 중에 20분은 파밍재야 파밍한 거 있어 29분 중에 아 지금 소음기 먹는구나 에잇? 소음기인가? 아 저것도 저것도 숨지 소음기였다 야 이거 소음기를 안 먹었어 나 이제 비행기가 오죠 이제 비행기가 와 아 이게 소리가 늦게 들리는구나 내가 이게 저걸 보고 내가 이제 엄청나게 달리지 아 이제 사람들이 점점 와 여기로 점점 와 남아있던 사람들이 아 이제 여기서 뭘 먹느냐 아 이제 여기서 뭘 먹느냐 앳떡 팔베율에 칡패드에 소음기에 뭐냐 쌀 퀵 칡패드에 소음기 진짜 천천히 다니는 거지 일단 자기장 한번 보고 다시 달려 드디어 파밍이 끝났어 29분 10초 중에 20분을 21분을 파밍 했었어 아직까지 0킬이야 드림카나 보고 이제 저 14 파랑색 더 다크 그... 다크 뭐야 다크 폴... 네? 어쨌든... 저 사람도 솔코드였나봐 한번에 죽었어 일단 첫 타겟은 저 14번 사람 이제 저기서 대기를 까 패드샷 내가 근데 저격을 드럽게 못써 제목을... 네? 네? 또... 네? 그렇게 못 쏴 진짜 잘하는 사람이 진지하게 잡았다 이제 18번 내가 못 쏘는 걸 아니까 고춧가루만 뿌리려고 했지 난 여기서 난 이거 이길 줄 몰랐어 나 이렇게 패드샷에서 기절 아이 아 맞구나 또 기절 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 개피 남았다. 쭉 가 다시. 3킬. 아드레라닌 빨고. 아까 애 또 같이 있었던거. 계속 달리는게 이제. 여기 10이랑 20이랑 싸우고. 여기서 오타먹고. 내가 여기서 소음기를 먹던가? 소음기를 아예 안 먹구나. 또 비절. 5킬. 이제 또 엄청 달려. 이제 전해석 잡고. 달려. 7킬. 이제 파란집에서 끝나 이제. 아이씨 떨리냐. 아 이게 어쩔 수 없네 떨리네. 풀 도핑하고. 저 15번이 그거였나. 길리 슈트. 하나 기절. 22번이 길리 슈트였나. 어쨌든. 이제 저 셋이 더 싸우고. 제가 둘을 죽여. 아이씨. 어 맞아. 둘 죽여. 이제 모아뒀던 수리탄을 여기서 싹 다 던지지. 왼쪽으로 갈까 오른쪽으로 갈까 고민을 많이 했는데. 왼쪽으로 가가지고. 왔다이. 끝. ikk. Smooth. 좋. Industries advice. έρ